금도끼, 은도끼 옛날 옛날 아주 오랜 옛날 나무꾼이 도끼질 하다가 도끼질을 잘못하여 쇠도끼를 호소가에 빠뜨렸네 산신령이 나타나서 나무꾼에게 물으셨네 은도끼가 옛 도끼냐 금도끼가 옛 도끼냐 마음 착한 나무꾼이 제 도끼가 아닙니다 착하다 착해 마음 착해 착하다 착해 마음 착해 너는 야 착하구나 금도끼, 은도끼 다 가져라 정직한 나무꾼은 행복하게 잘 살았네 착해 마음 착해 착해 마음 착해